캠핑카에서 혼자 사는 남자 배출 시생존기. 구독은 무료. 야, 신기하다. 밭에 진짜 수박이 굴러다녀요. 이거 오 신기하다. 이거 먹어도 돼? 이거 먹으면 안 되겠지? 여기 헬스장 옆이거든요. 오늘의 운동 끝. 저거 뭐야, 인바디 했는데 과체중 나왔어요. 이 쓰고 담으면 무엇이란 말인가 도대체. 지나가다가 여기가 김영 해안도로, 김영 무슨 오포 해안도로인가? 와, 잘 나오네. 멋있다. 오늘 특히 날씨가 좋아요. 그냥 아무 생각 없는 거예요. 그냥 걱정 같은 거 최대한 하지 않고 그냥 바람 부는 거, 피부로 바람 부는 거 계속 느끼고, 저기 멀리서 음악 소리 들리는 거 그거 그냥 계속 듣고 있는 거예요. 아무 생각 안 하는 거예요. 왜냐면 자꾸 미래의 일, 해야 될 일, 하지 않은 일, 하면 좋을 일, 이런 것들을 계속 생각하고 있으면 걱정밖에 안 돼요. 실제로 하지 않으면 변하는 것도 없어요. 그냥 지금을 잘 느껴야 돼요. 이 커피 비싸요. 게다가 맛 진짜 없거든요. 5,000원짜리인데 그냥 누워서 보는 거예요. 여기 한림 오일장인가? 여기가? 오일장 아닌가? 그냥 시장인가? 한림 매일시장. 여기 안에 장작구이 집이에요. 여기 싸고 맛있어요. 네, 소금 장작구이 10,000원인데 지금 없어가고 참나무 장작구이 안에 찹쌀, 인삼 이런 거 있는 거 그거 사갖고 막걸리랑 먹을 거예요. 노릇노릇 기름이 쪽쪽 빠지네. 땀 흘리는 것처럼. 막걸리도 3개 샀어요. 제주 막걸리. 진짜 제주 막걸리 많이 먹네. 뭐 제주 사람이니까 제주 막걸리 먹는 거지. 서울 살 땐 서울 막걸리 먹고, 부산 살 땐 생탕 먹고. 캠핑카 저기다가 세워놨어요. 여기 오늘 지금 한림항인데 생각보다 이 위치에서 먹으려고 그랬는데 좀 시끄러워요. 차가 계속 지나가서. 근데 금능해수욕장으로 가면 사람이 또 너무 많을 것 같은데 일단은 조금 한가친 데로 좀 가봐야겠어요. 오늘 바다는 장판 수준이 아니라 얼음인데요. 얼음? 움직이지를 않는데? 어우, 여기 시원하네. 가보자. 고고싱. 여기 한림에서 금능 가는 길에 무슨 다리가 하나 있던데 거기 조용할 것 같은데 금능 구석에 가서 먹어볼까? 고민된다. 여기 제가 얘기한 데가 여기에요. 근데 여기 차 쌩쌩 달리면은 저 소리 나겠구나. 한번 금능 가볼게요. 저쪽 사이드 말고 이쪽 주차장이 오히려 오늘이 클 것 같은데, 이번 연휴에서 토요일이라서. 오늘 일요일인가? 오늘 일요일이다. 그럼 피크 지났어요. 어저께가 피크였네. 오늘 올라가시는 분들도 있을 거예요. 어떻게 말을 하나. 얼마 전에는 제가 영상으로 찍진 않았는데 뭐 먹었지? 족발 남은 거에다가 소주, 비양도 보면서 꽤 오랜 시간 술도 많이 먹었던 것 같은데, 오늘은 그냥 저기 캠핑카 안에서 먹을 거예요. 에어컨 켜놓고 그냥 TV 보면서 먹고 싶어요. 아무 생각 없이. 맨날 밖에서, 왜냐면 지금처럼 꿉꿉한 날씨에 밖에서 맨날 먹으면 힘들잖아요. 그렇게 뭐 바람 쐬고 싶을 때도 있는데 지금은 그냥
아, 내가 깜빡이를 안 켰구나. 죄송합니다. 일로 쭉 가면 협재해수욕장 지나서 금능해수욕장. 모르겠어요. 제가 제주에서 가장 많이 오는 해수욕장 중에 하나일 것 같아요. 뭐 여러 가지 추억도 많고, 그리고 심적으로도 이쪽이 되게 친근해요. 정말 좋은 해수욕장이에요. 금능해수욕장, 협재해수욕장, 제주도 안에서도 뭐 손꼽히는 해수욕장인 것 같아요. 너무 유명한 데가 함덕, 월정리, 금능, 이호태우, 중문, 표선, 뭐 이 정도가 대표적인 거 아닐까요? 또 누구 빠뜨렸다고 섭섭해하지는 마세요. 뒤에 지금 차가 쫓아오고 있어서 조금 빨리 운전하는 편이에요. 아이고, 그런데도 지금 옆으로 도망가시네. 대리운전이세요. 급하시니까. 이거 방지턱 넘으면 큰일 나요. 이거 진짜 막 이 바닥에 꺼지는 듯한 느낌으로 내려가요. 출렁출렁거리는 게. 가라하게 오라하게. 지금 시간이 11시인가 11시 반인가 11시쯤 됐을 것 같은데 길거리에 사람이 많지 않네요. 그래도 겨울철에 사람 없는 것보다는 여름철에 사람이 있는 게 나아요. 제주의 겨울은 진짜 길고 외롭고 어두워요. 겨울에는 또 다른 곳에 가볼까도 생각 중에 있어요. 있네. 여기를 보면 알 수 있어. 여기에 지금 이렇게 사람이 없는 것으로 보아 오늘 많이 빠졌어요. 협재해수욕장 우측이 지금 입구였고, 여기가 본 주차장인데 여기도 지금 좀 비어 있을 거예요. 적당히 비어 있어요. 여기 지나서 금능. 여기 왼쪽이 한림 수목원인가? 한림 공원이었나? 굉장히 잘 조성된 숲처럼 돼 있어요. 여러 가지 나무들, 수목원. 여기 부모님 모시고 갔었는데 정말 좋아하셨어요. 아빠랑 엄마 다 좋아하셨어요. 근데 단점은 좀 비싸요. 도민 할인해도 1인당 기억 안 나는데 15,000원쯤 했던 것 같아요. 딱 봐도 사람이 많지 않은데? 금능? 지금 여기 우측에다 달라고 했거든요. 그러네. 자리 많이 비었네. 여기가 나무가 때가 타는 것 같아요. 때가 탈 수 있어서 아예 지금 이렇게 매직 테이프 붙여버리는 거예요. 그럼 이거 바로 떼지니까 그러면 때 안 탈 거예요. 됐다. 이게 완전 코팅해버리는 거예요. 테이프로. 오케이. 얼음이 몇개 없네. 와. 와. 이게 아이스드 막걸리 한 잔 테이크아웃 해갈게요. CJ1 포인트 있어요. 텔레비 보고 있어요. 가끔 이런 날이 있어야 돼. 이거 껍데기다, 껍데기. 옛날에 드라마 보면 이런 거 산적들이 해갖고 먹잖아요. 춘춘클럽 멤버님이 되어봅시다. 파란색 가입 버튼을 클릭. 어떻게 보셨나요? 구독 버튼은 한 번만, 두 번은 노노.